শান্তি নাই রে ভাই, শান্তি নাই। কুনুখানো যুদি আপনে ফাকানি যাইন রে ভাই, আর আপনে ভুলেও যুদি আপনার ফিটব্যাগ লইয়া যাইন না নি ভাই, আপনে মরছইন। কারণ আপনার লগর কুনুগিয়ে তার ফিটব্যাগ লইয়া যাইতো না, তারা তারা সকল সামানা রে ভাই আনি আপনার ব্যাগর মাঝে হারাইবো। আর একতিল বাদে দোস্ত ওয়া, ওই আপনার ফিরিত এলাইন দিয়া চেইন করবো আর বার করবো, চেইন করবো আর বার করবো। কি পরিমাণ গুছা উঠে রে ভাই, তখন ও পরিস্থিতি যে থাকবো হে বুঝে। তুমরা যুদি বেটাইন ব্যাগ নেও না, তাইলে তো তুমরার দরকার নাই, তুমরা জিনিসপত্র তুমরা পকেটো রাখো না কেন? তারা রাখতা না পকেটো, তুমার ব্যাগর ভিতরে আনি সবতা হারাই দিবো। এরপরে তুমার ব্যাগ তো ফুলিয়া বুদিল্লা লাউ অইযিবো রে ভাই। তুমি যাইবায় কানো কইন চাইন করে। এরপরে আরক পার্টি আছইন রে ভাই, ইতা কুনুখানো গেলে বুঝছো নি, 24টা ঘন্টা মোবাইল টিপাইবা, তুমরা টিপা কুনু অসুবিধা নাই। তুমরা টিপাইরায় যেহেতু তুমরার মোবাইলর চার্জ যাইবো না নি, তুমরা পাওয়ার ব্যাংক লইয়া যাও না কেনে? এখন তুমি যুদি পাওয়ার ব্যাংক লইয়া যাও না নি ভাই, তুমার ওগু লইয়া খাড়াখাড়ি দোস্ত দে। এত বাদে গিয়া কইবো দোস্ত দে। তুমার এগুর লাইন কয় বাবা, কয়গুর বায়দি হারাইতায় কও চাইন তুমি? যাইতায় কানো কইন চাইন ভাই। এখন তুমি দেও না, কইবা কিপটা। ও তো কম জান রে ভাই, তুই ওগু দিলে। এখন এগুলো বুঝাইতে গেলে, বেটা, আমার ওগুর লাগি আমি আনছি, আমার এগিয়ে খায় তো খা। যাইতায় কানো কইন চাইন ভাই। এরপরে ভাই আরক পার্টি আছইন ভাই। কুনুখানো কিমান বা ওই যে আছে না বিভিন্ন জাগাত ফাকানি যেন হয় কক্সবাজার আনাইলে বিভিন্ন বিছানাকান্দি হোক, নানান জাগা উগা আছে না নি বা মানুষে গোসল টোসল করইন। তুমি কিমান আগলস উগলস ধইতা করে, তুমার গোসলর খেয়াল নাই। তুমার খেয়াল লাগে তুমি সাইডে দি ফাকাইতা, চক্কর দিতা। তারারে কইলায়, "আমি গোসল করতাম না।" যেমনে কইলায় তুমি গোসল করতা না, তারা সারার জুতা, কাপড় চুপড় আনিয়া তুমার আতো উতো দিয়া তুমার জাগাত বইয়া তারা যাইবা গি মোবাইল মোবাইল দিয়া। এখন তুমি না পারবা লড়তে, না পারবা বইতে, তুমি যাইবায় কানো কইন চাইন। এরপরে ভাই আরোকটা সমস্যা ভাই, তুমি কুনুখানো ফাকানি দিলে অনেক সময় ক্লান্তি অয় না নি, ওই গেলে তো ঘুমাইতা না নি, তুমি কিমান ঘুমাইলা মন করলে, এখন তুমি দেখবা তারা ছবি টবি তুললে, এখন ঘুম থাকি উঠলে আরো বিপদ, তুমার আ করা ছবি, তুমি ও পাখির ছবি, মানুষ তো নানান ধরনর মানুষ চাই ডিজাইন করি, কারণ তো আর বাংলা সিনেমা না কিংবা হিন্দি সিরিয়াল না যে মানুষ ডিজাইন করি ঘুমায়। ঘুমাইলে তো মানুষর মুখ কুনবায়দি যায়, জিফরা কুনবায়দি যায়, লুঙ্গি কুনবায়দি যায়, কেউ কিতা বুঝে নি। তুমার হকলতা ছবি উবি তুলিয়া তারা বনো। এখন তো তুমার ব্ল্যাকমেল খাওয়াও, না খাওয়াইলে ভাইরাল করিলিমু। ও গ্রুপো দিলাইমু, হমুকরে দিলাইমু, হমুকরে দিলাইমু। এখন তো তুমি আতঙ্কত পড়বায়। এখন তুমি তারারে খাওয়াও। আরোকটা আছইন তো ভাই, লগর যুদি বিস্কুট থাকইন না নি, বিস্কুটর মাঝে 19 গে রে ভাই খালি ফোনে মাতে। যেমনে রাইত অইলো নি গি, ও বায়দি গিয়া ফোনে মাতে নি গি, ও বায়দি গিয়া গাছর তলে গি, ও বায়। এখন তুমি অলান বনো। তুমার তো আর কুনুগুর লগে ফোনো মাতা নাই। এখন তুমি ফোনো মাতরায় না, তুমি বনো। এখন তুমারে কুন বালা কামো লাগবো জানো নি? যখন সাক্ষী দেওয়াত আইবো। দোস্ত, আমরার লগে তো কুনু ফুড়ি আছে নি, তুই ক চাইন রে ভাই, ক। সালাম আলাইকুম। জি না, আমরার লগে কুনু ফুড়িন নাই। হেগিয়ে কইবো, "হাছা কসম করউক্কা।" তুমি কুনু ফুড়ির লগে মাতো না, আরক বেটার লাগি কসম লওয়া লাগে। তো কইলা, "জি কসম, কুনু আমরার লগে নাই।" তো গেল। এগুর বেঙ্গা লাগি গেল, এখন তুমারে ইয়ে কইলো, "লাগি গেছে রে বেঙ্গা, ছুটাইয়া দে।" তুমার শান্তি নাই। তুমি কিবার প্রেম করছো না, তুমি শান্তিতে থাকতায়, কুনু বেটিন্তরে হিসাব উসাব না দিয়া, তুমি তুমার ইচ্ছা মতো ঘুরতায়। কিন্তু মানষর বেঙ্গা ছুটাইয়া দেওয়াত লাগি আরো ঝামেলা। হেগিয়ে কসম খাওয়ানি লাগে, লগে কুনু ফুড়িন আছে কিনা অখান যাতে, হেগিয়ে কুনু ফুড়িন্তর মুখে চাইছে নি, কারণ তুমার সাক্ষী দেওয়া লাগবো কসম লইয়া। হেগিয়ে চাইছে কিনা না, ইখান কিন্তু আমরা সবসময় দেখি আনি। যাইতায় কানো আবার এখন চাইন। খালি যে বন্ধু বান্ধব অকলরে লইয়া যেন তুমি বিভিন্ন ট্যুরো যাইতায়, এখন তো সময় আইছে। কিলান যাইতায় এখন চাইন?